ว้สาในบารมีธรรมพระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเตพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ขอกราบขอบพระคุณต๋ามหลายสถานีตี้ได้นำเอาเสียงรายก๋านนี้ เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมสถานีนึ่ง เถิงบ้านเถิงจอง เถิงในบ้านในจอง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ วันนี้ก็มาปบปะปี้น้องต้านผู้ฟัง เป๋นประจ๋ำ ปี้น้องต้านผู้ฟัง ทุกวันพฤหัส ทุกวันพฤหัส ทุกวันพฤหัสเนาะ มาปบปะกั๋นแป๊บนึ่งเน่อ ปี้น้องต้านผู้ฟัง ก็มาปะกั๋นในรายก๋านสาระสัปปะร้อยอันปันเรื่อง ก็จะนำเอาสาระสัปปะปี้น้องต้านผู้ฟังมาเล่าอู้สู่กั๋นฟัง จากประสบก๋ารณ์ จากตี้ได้ยินได้ฟังจากครูบาอาจ๋ารย์ ก็มาเล่าสู่กั๋นฟัง ก็ลืมไปทวนมาอยู่เนี่ย ปี้น้องต้านผู้ฟัง บางคนก็ฟังมาเมินละ บางคนก็ก่ำลังไหลมาปะ เออ ไหลมา มาปะ มันเป๋นใผเนาะ สถานีวิทยุ 104.50 FM วัดฝายหิน เป๋นของปี้น้องคนฟังทุกท่านเป๋นเจ้าของเน่อ เฮาจะต้องจ้วยกั๋นทะนุบำรุงปี้น้องต้านผู้ฟัง จ้วยกั๋นทะนุบำรุง แป๊บนึ่งเน่อ ปี้น้องต้านผู้ฟัง เดี๋ยว มันมีไลน์ส่งมาเฮ้ย วันนี้เฮาจะอยู่ตวยกั๋นเถิง 4 ทุ่ม เถิง 4 ทุ่ม เถิง 4 ทุ่มเน่อ ปี้น้องต้านผู้ฟัง เดี๋ยวแป๊บนึ่ง ก่อนตี้จะนำเอาสาระสัปปะมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟังก็จะเอาต๋ำฮาวันเสียประจ๋ำเดือน ฮู้ไว้ใจ้ว่าใส่บ่าแบกหามนะ เดือนเกี๋ยง เดือนห้า เดือนเก้า เสียวันติ๊ดกับวันจั๋นทร์ เดือนยี่ เดือนหก เดือน 10 เสียวันอังคารวันเดียว เดือนสาม เดือนเจ็ด เดือน 11 เสียวันเสาร์กับวันพฤหัส เดือนสี่ เดือนแปด เดือน 12 เสียวันศุกร์กับวันพุธ อันนี้วันเสีย ละอ่อนท่องจ๋ำลูก ปี้น้องต้านผู้ฟัง ละอ่อน ป. 1 ป. 2 เนี่ยเขาท่องจ๋ำ เกี๋ยงห้าเก้าเสียติ๊ดกับจั๋นทร์ ยี่หก 10 เสียวันอังคารวันเดียว เดือนสาม เดือนเจ็ด 11 สามเจ็ด 11 เสียเสาร์กับหัส สี่แปด 12 เสียศุกร์กับพุธ เฮาก็ไปลักฟัง เอ๊ะ ละอ่อนมันไปเฮียนหนังสือใดเนาะ มาท่องวันดีวันเสีย เป๋นว่าป้อแม่เปิ้นสนใจ๋เนาะ เกี่ยวกับประเพณี ละอ่อนเลยท่องจ๋ำได้ ป้อแม่สอน แล้วแถมอันนึ่ง ปี้น้องต้านผู้ฟังตี้ฮีบฮอย ครูบาอาจ๋ารย์ป้อน้อยป้อหนานสมัยก่อนเนี่ย เปิ้นจะถือ ก็คือวันต้องห้าม วันต้องห้าม บ่ว่าจะเป๋นตั้งศาลพระภูมิ ศาลเจ้าตี้ ศาลพระพรหมนี่เนาะ ตางเมืองเหนือเฮานะ แต่ตางภาคกลางภาคใต้นี่บ่ฮู้ บ่แน่ใจ๋ อย่างตางภาคใต้เนี่ย เปิ้นบ่นับถือต๊าวตังสี่เนาะ ส่วนมากเปิ้นบ่นิยมมีกั๋น เฮาจะหันได้จากบางต้านบางผู้บางคนเนี่ย มาอยู่บ้านเฮา มาอยู่บ้านเฮา ไปทำปลูกบ้านใหม่ บ่มีขึ้นต๊าวตังสี่ บ่ขึ้นต๊าวตังสี่เตื้อว่ะ แต่ว่าเลี้ยงเจ้าตี้ มีไก่มีเหล้าไปเลี้ยงเจ้าตี้ เออ แปลกดี มันแปลกไปนะ ปี้น้องต้านผู้ฟัง ต๊าวตังสี่เนี่ยหมายเถิงเตวดาตังสี่ทิศเนาะ ตี้เปิ้นฮักษายังบ้านยังเมือง ยังชุมชนหมู่บ้าน บ่ว่าจะเป๋นวัดวา สถานตี้ต่างๆ อะ เวลาเฮาจะทำบุญ จะทำก๋านมงคล มีงานทุกอย่างอะ ตี้มันเกี่ยวโยงกับพุทธศาสนาเนี่ย เฮาก็จะมีก๋าน โอกาสขึ้นต๊าวตังสี่ ตี้มันมีขาอยู่หกขานั่นน่ะ เปิ้นฮ้องปราสาท อันสี่อันนั้นเป๋นเตวดาตังสี่ทิศ เป๋นต๊าวพญาตี้ฮักษายังบ้านยังจอง ยังบ้านยังเมือง อันบนนั้นถวายเถิงพระอินตา พญาอินตาธิราช วางตังลุ่มนั้น ถวายหื้อพระแม่ธรณี ตี้รวมๆ กั๋นแล้วเปิ้นฮ้องว่าต๊าวตังสี่ แต่ว่ามีหกอัน แต่ตางภาคใต้นี่เปิ้นบ่มีอย่างเฮา แต่ว่ามาบ้านเฮานี่ต๊าวตังสี่บ่เอา เลี้ยงเจ้าตี้ มันก็แปลกดี ในฐานะตี้เฮาเป๋นคนเมืองเหนือเนี่ย ปี้น้องต้านผู้ฟัง เฮาจะต้องยึดหลักฮีตฮอยประเพณีตี้ปู่ย่าตายาย ป้อน้อยป้อหนาน ครูบาอาจ๋ารย์ เปิ้นปฏิบัติสืบต๋ามกั๋นมา จะไปหื้อมันหาย บ่ว่าใผจะมาจากตี้ไหนก็จ้างเต๊อะ ปี้น้องต้านผู้ฟัง เฮาก็ต้องแนะนำเปิ้น เหมือนกับกำโบราณตี้ว่า เข้าเมืองต๋าหลิ่วก็หื้อหลิ่วต๋าตวย ไปอยู่บ้านไหนก็หื้อเอาไฟบ้านนั้น เนี่ย อย่างปี้น้องตี้อยู่ต่างประเทศเนี่ย ฝรั่งมาจากประเทศอังกฤษก็ดี ประเทศไหนๆ เนี่ย อย่างบ้านเปิ้นบ่มีศาลเจ้าตี้ ผู้หลักผู้ใหญ่บางตี้บางแห่งเปิ้นจะมีศาลเจ้าตี้ ปี้น้องต้านผู้ฟัง ในบ้านของเปิ้น เฮาสังเกตบ่เต๊อะ ศาลพระภูมินี่บ่ค่อยมี ถ้าจะมีศาลพระภูมิก็เป๋นศาลพระพรหมไปเลย อย่างนี้เป๋นต้น พอฝรั่งเข้ามาอยู่มันจะบ่เอา เฮาก็เลยแนะนำว่า เออ อยู่บ้านไหนต้องเอาไฟบ้านนั้น ถ้าเฮาบ่เอา เฮาเอาเปิ้นไปไว้ไหนอะ ถ้าเฮามารื้อมาถอน แล้วเอาไปโยนไปทิ้งไว้ตี้อื่น เปิ้นก็จะบ่มีตี้อยู่อาศัย ก็ร่อนเร่ เฮาก็เปรียบได้เหมือนคนเฮาเนี่ย เหมือนกับต้านมาอยู่บ้านหลังเนี้ย ถ้าบ่เตะบ้านรื้อบ้านเนี่ย ต้านจะไปอยู่ตี้ไหน เทียบหื้อฟัง ฝรั่งบางผู้บางต้านเปิ้นก็เข้าใจ๋ ก็ยอมฮับอยู่ ว่าบ้านจะต้องมีเจ้าตี้ ถ้าเฮาได้อยู่ดี เจ้าตี้ก็ต้องได้อยู่ดี ต่อมาก็มีก๋านนิยมกั๋น ก็มีก๋านตั้งศาลพระภูมิขึ้น บางผู้บางต้านเปิ้นมีฐานะดี เปิ้นอยู่ ทำกิจก๋านหลายอันหลายอย่าง ต้องก๋านหื้อกิจก๋านหรือภารกิจธุรกิจอันนั้นรุ่งเรือง เปิ้นก็ว่า เออ ศาลพระภูมิกั๋วมันแป๊ะ เอาเป๋นศาลพระพรหมดีกว่า เพราะก้าทำพิธีเนี่ย ปี้น้องต้านผู้ฟัง มันจะต่างกั๋น อย่างศาลพระพรหมเนี่ยมันจะเสี้ยงนัก ศาลพระภูมินี่ก็จะลดลงมา ศาลเจ้าตี้ก็ลดลงมาหน่อย อันนี้เป๋นเรื่องตี้เอามาอู้หื้อฟัง เอามาอู้หื้อฟัง ก็มีข่าวบุญ ปี้น้องต้านผู้ฟัง เอามาฝาก ข่าวบุญเอามาฝาก ต๋อนเมื่อแลงตะกี้นี้ ได้ฮับข่าว จากใผจ๋ำบ่ได้ ว่าวันตี้ 19 มิถุนายน ซึ่งเป๋นวันจันทร์ บ่ใจ้ นั่นน่ะ นั่นน่ะ ปี้น้องต้านผู้ฟัง วันตี้ 26 วันตี้ 26 พฤษภาคม ตี้วัดป่าแดงมหาวิหาร ก็จะมีพิธีเจริญพระพุทธมนต์วันกตัญญู ตั้งแต่เวลา 9 โมงเป๋นต้นไปตี้วัดป่าแดงมหาวิหาร วัดป่าแดงนี่เป๋นวัดหลวงนะ ปี้น้องต้านผู้ฟัง ก็ได้ฮับประสานจากญาติธรรมเนี่ย คนฟังรายก๋านเนี่ย ว่าขอเจิญร่วมเป๋นเจ้าภาพผ้าไตร เครื่องไทยทาน โรงทาน ต้านใดมีความสนใจ๋จะร่วมอนุโมทนาบุญในงานพิธีวันตี้ 26 พฤษภาคม ตี้วัดป่าแดงมหาวิหาร โดยจะมีก๋านเจริญพระพุทธมนต์วันกตัญญู ตั้งแต่เวลา 9 โมงเป๋นต้นไป ต้านก็สามารถติดต่อได้ตี้เจ้าอาวาส ตี้เจ้าอาวาสเน่อ เบอร์โทรเปิ้น 081 881 5690 081 881 5690 แล้วป้อหลวงถ้าบ่ได้ไป ปี้น้องต้านผู้ฟัง เนื่องจากว่าวันตี้ 25 26 นั้นจะไปน้ำแพร่หางดง ได้ฮับงานเปิ้นไว้ อันนั้นก็เป๋นงานเกี่ยวกับพิธีปลูกบ้าน ยกเสาเอกอย่างนี้ แล้วก็พิธีเจริญพุทธมนต์เหมือนกั๋น โดยใผก็บ่ฮู้รายละเอียดแต๊ แต่เปิ้นมาหาตี้บ้าน มาจองไว้ตั้งแต่วันตี้ 25 26 25 26 พฤษภาเนี่ยบ่ว่าง แล้วก็ทำงานนึ่ง ปี้น้องต้านผู้ฟัง ขอเจิญร่วมทำบุญทอดผ้าป่าสามัคคี ในงานนี้ก็จะมีพิธีสรงน้ำพระธาตุ สรงน้ำพระสิงห์จำลอง และก็พิธียกจ้อฟ้า วัดพระธาตุดอยจอมแจ้ง ตำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ก็จะมีพิธีเนี้ยในวันตี้ 3 มิถุนายน 2566 ตั้งแต่เวลา 9 โมงเป๋นต้นไป ในก๋านนี้ ปิ้น อ้ายนิวัฒน์ บรรณาธิการข่าวบ้านเมืองจังหวัดเจียงใหม่นี่ก็ประสานมา ขอป้อหลวงเป๋นประธานตวยคนเน่อ ประธานร่วมหลายคน ซึ่งก็ได้ประชาสัมพันธ์ไปครั้งนึ่ง ปี้น้องต้านผู้ฟัง ก็ได้มีผู้ใจ๋บุญ คุณแม่นายปราณี ปัญโญ แจ้งความประสงค์มาตะกี้นี่ ขอร่วมทำบุญประเพณีสรงน้ำพระธาตุ สรงน้ำพระสิงห์จำลอง และก็ยกจ้อฟ้าวิหาร วัดพระธาตุดอยจ๋อมแจ้ง วันเสาร์ตี้ 3 มิถุนายน ตั้งแต่เวลา 9 โมงเป๋นต้นไปเนี่ย คุณแม่นายปราณี ปัญโญ ร่วมบริจาคปัจจัยในก๋านนี้ เป๋นจ๋ำนวนปัจจัยอยู่ 1,000 บาท ปี้น้องต้านผู้ฟังก็ต้องขออนุโมทนาบุญ ต้านใดตี้จะร่วมบริจาคปัจจัย ถ้าต้านสะดวกอยู่ใก้วัดพระธาตุดอยจ๋อมแจ้ง หรือว่าอยู่แถวๆ ดอยสะเก็ดเนี่ย ต้านก็สามารถไปได้ตี้วัดพระธาตุดอยจ๋อมแจ้ง กำเดียวตางป้อหลวงนี่ได้ประสาน ขอเบอร์โทรเจ้าอาวาสวัดพระธาตุดอยจ๋อมแจ้งไว้ พร้อมกั๋นนี้จะได้ขอหมายเลขบัญชีวัดพระธาตุดอยจ๋อมแจ้ง เพื่อจะเอามาแจ้งหื้อปี้น้องต้านผู้ฟังตี้มีใจ๋บุญจะร่วมบริจาคปัจจัย ในประเพณีสรงน้ำพระธาตุ สรงน้ำพระสิงห์จำลอง แล้วก็ยกจ้อฟ้า ในวันตี้ 3 มิถุนา ซึ่งต๋อนนี้แม่นายปราณีก็แจ้งความประสงค์บริจาคปัจจัยมา 1,000 บาทละ ต้องขออนุโมทนาบุญกับคุณแม่นายปราณี ปัญโญตวยเน่อ และสำหรับต้านตี้แจ้งความประสงค์มา จ๋ำจื้อบ่ได้ จ๋ำจื้อบ่ได้ นั้นข้าเจ้าขอร่วมทำบุญตวยเน่อ ว่า ก็จะขอประชาสัมพันธ์ว่ามีคุณข้าเจ้า ก็ขอร่วมทำบุญตวย อันนี้เต้าใดบ่ฮู้ เปิ้นบ่ได้แจ้งยอดมา ก็คาดว่าสักวันสองวันนี้น่าจะฮู้ละ ก็จะขออนุญาตนำเอารายจื้อรายนามของต้านมาอ่านออกอากาศตางสถานี ถ้าต้านไปบริจาคตี้ตางวัดพระธาตุดอยจ๋อมแจ้งแล้วก็แจ้งมาหื้อป้อหลวง ป้อหลวงจะได้ประชาสัมพันธ์หื้อ และสำหรับใผต้านใดตี้มีความประสงค์จะร่วมทำบุญตี้วัดหลวงป่าแดงมหาวิหารก็ติดต่อได้เลยเน่อ ต๋ามตี้เบอร์โทรบอกไปตะกี้ เป๋นเจ้าภาพผ้าไตรโรงทาน ปัจจัยไทยทาน ตี้วัดหลวงป่าแดงมหาวิหารมีอยู่สองวัด ตี้เปิ้นขอมา อันนี้ก็ต้องแจ้ง เดี๋ยวขออนุญาตแป๊บนึ่งนะ ปี้น้องต้านผู้ฟัง เดี๋ยวนะ ปี้น้องต้านผู้ฟัง แต่ต้องขออนุญาตแป๊บนึ่ง ปี้น้องต้านผู้ฟัง จะเอาเทปนี้ออกหื้อฟังแป๊บนึ่ง และก็ขอกราบขอบพระคุณต๋ามหลายสถานีตี้ได้นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังเถิงบ้านเถิงจอง ดำเนินรายก๋านโดยเกล้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็อยู่ในต๋ำแหน่งนี้มาหลายสมัยละ ปี้น้องต้านผู้ฟัง จะย้าง จะย้าง เปิ้นก็ขอไว้ ว่าจะไปย้างเตื้อ จะย้าง จะย้าง เปิ้นก็ขอไว้แถม เนี่ย ใค่ได้อยู่ไปจ๋นต๋ายหมดน่ะ ปี้น้องต้านผู้ฟัง ป้ออุ๊ย แม่อุ๊ย ป้อน้อย ป้อหนาน ครูบาอาจ๋ารย์เถระ ซึ่งได้มีครูบาอาจ๋ารย์หลายรูปหลายต๋นหลายองค์ ต้องขอกราบนมัสก๋านขอบพระคุณตี้ได้หื้อก๋านอนุเคราะห์เมตต๋า และก็เป๋นก๋ำลังใจ๋ในรายก๋านมาหลายปี๋ บางต๋นบางคน บางองค์บ่ฮู้จักป้อหลวง ใค่ฮู้จัก ป้อกองหันแล้ว โอ้ อันเนี้ยกั๋นนี่เนาะ เฮาฟังรายก๋านมาหลายปี๋แล้วอะ บ่เกยหันตั๋วแต๊เนาะ วันนี้ได้หันละเนาะ ปี้น้องต้านผู้ฟังทุกต้าน เป๋นเจ้าของสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน เป๋นสถานีของปี้น้องคนฟังทุกต้าน เฮาก็จะต้องจ้วยกั๋นทะนุบำรุง ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่จ้วยกั๋นทะนุบำรุง ก็เดี๋ยวมันหลุ เพราะมันเปิดวันค่ำคืนฮุ่ง เปิดวันค่ำคืนฮุ่ง ปี้น้องต้านผู้ฟัง ฟังเวลานี้บ่ตัน ฟังวันพูกก็ได้ ฟังรายก๋านย้อนหลังได้ ย้อนหลังได้ ก็กดเข้าไป เขียนจื้อสถานีวิทยุวัดฝายหิน ในกูเกิล ปี้น้องตี้ฟังตางเฟซตางไลน์ หมายเลขธนาคารจะออกผ่านสู่สายต๋าปี้น้องต้านผู้ฟัง ซึ่งเฮาจะต้องได้จ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง ยิ่งอากาศมันเปลี่ยน เลขบัญชีก็ 4712274927 เน่อ ปี้น้องต้านผู้ฟัง ไปธนาคารไหนก็ได้ ไปบอกเขาเปิ้น เลขบัญชีเนี่ย บริจาคต๋ามก๋ำลังของต้าน เปื้อตางสถานีจะได้นำทะนุบำรุง กรมอุตุเปิ้นแจ้งปี้น้องต้านผู้ฟัง ว่าจะมีฟ้ามีฝน โดยจะเริ่มตั้งแต่วันตี้ 6 เป๋นต้นไปเนาะ ส่วนมากตางภาคเหนือต๋อนบนเฮาเนี่ยมันมาบ่ค่อยเถิง มาบ่เถิง ถ้ามันมาเถิง มันก็มาเป๋นตี้ คนตะก่อน คนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ยเปิ้นบอกว่า มันมาเป๋นฮ่อม มันมาเป๋นฮ่อม หรือว่ามันมาเป๋นสายเป๋นโล่ง อย่างตี้ผ่านมาเนี่ย ปี้น้องต้านผู้ฟัง มันมาตางสายนี่ ฟ้าห้ามนี่ สายโรงบาลเทพปัญญานี่ ถนนช่วงตั้งแต่รวมโชคไปเถิงเทพปัญญานี่ตลอดระยะทางช่วง 4-5 กิโล ปี้น้องต้านผู้ฟัง มันจะมาผ่านสายนั้น สิ่งตี้น่ากึ๊ดก็คือว่าเสาไฟฟ้าเนี่ย มันบ่ใจ้มีกิ่ง บ่ใจ้มีใบนะ มันหักลง หักลงได้ นองก็ลงไปเป๋นเส้นเป๋นสาย และต๋อนนี้ตางกรมอุตุเปิ้นก็แจ้งมาว่าจะมีพายุโดย จะมีฟ้า มีฝน มากับลม ซึ่งเปิ้นก็แจ้งประชาสัมพันธ์มาหลายต๋อนหลายเตื้อแล้ว แต่ว่ามันไปลงตางภาคอีสานปู๊น ดูข่าวตาง ทีวีอะ ปี้น้องต้านผู้ฟัง สมัยนี้มันเป๋นสมัยเฟซ สมัยไลน์ พอมีอะหยังเกิดขึ้นตี้ไหนนี่ กำเดียวก็ฮู้กั๋นหมด ก็ปรากฏว่าตางนครราชสีมาเนี่ย ปี้น้องต้านผู้ฟัง ได้ฮับความเสียหายนัก บ้านล่มเป๋นหลังเป๋นหลัง นอกจากบ้านเฮาเมืองเฮาแล้ว ปี้น้องต้านผู้ฟัง ในต่างประเทศก็อย่างเดียวกั๋นกับบ้านเฮา เดือดร้อนเหมือนกั๋น ไร้ตี้อยู่อาศัย บางประเทศ บางรัฐ บางรัฐก็หิมะก่ำลังตก บางรัฐก็น้ำแข็งอะ ละลาย ทำหื้อน้ำน่ะท่วมบ้านท่วมจอง แสดงว่าความเดือดร้อนเกี่ยวกับภัยธรรมชาติเนี่ย ปี้น้องต้านผู้ฟัง มันเกิดขึ้นทั่วโลก บ่ใจ้มีกับบ้านเฮา บางประเทศนี่ เวลาฮ้อนฮ้อนนัก เวลาหนาวก็หนาวจัด จ๋นไปไหนมาไหนนี่ลำบาก เหมือนกับบ้านเฮา ต้องขออนุญาตปี้น้องต้านผู้ฟัง เอาเทปหื้อฟังแหกำ โอ้ วันนี้จัดรายก๋านตึงตุ๊กตึงยาก แต่เฮ้ย มันมีก้าไลน์เข้ามา มีก้าปัญหาเข้ามา เป๋นปัญหาของคนอื่นพ่อง ปัญหาของเฮาพ่อง วันนี้เป๋นวันตี้ 18 วันพฤหัสตี้ 18 พฤษภาคม 2566 ตั้งแต่เจ๊ามาละ ปี้น้องต้านผู้ฟัง ต้องไปหั้นไปนี่ ทำหั้นทำนี่เนาะ กลับมาบ้านว่าจะพักสักกำ บ่ได้พัก มาเข้ารายก๋านก็บ่ได้เข้าดี บึดอันนั้นบึดอันนี้ ปี้น้องต้านผู้ฟัง ต้องขอสุมาอภัยแต๊ๆ เลยวันนี้ แล้วก็ช่วงวันตี้ 11 เถิง 15 ก็บ่ได้อยู่ละ ปี้น้องต้านผู้ฟัง จะได้ไปประชุมแปดจังหวัดภาคเหนือ ก็น่าจะจัดขึ้นตี้อำเภอตุ้งหัวจ๊าง จังหวัดละปูน ช่วงนั้นบ่ฮู้ตรงกับวันหยัง ก็มาแจ้งไว้ล่วงหน้า ก็เป๋นรายก๋านตี้นำเอาสาระสะปะมาปบปะปี้น้องต้านผู้ฟัง เป๋นประจ๋ำทุกวันพฤหัส ตั้งแต่เวลา 3 ทุ่มเถิง 4 ทุ่ม คนไทยมันว่า 21 เนาะ เถิง 22 ถ้า 23 นี่มันเป๋น 5 ทุ่มเนาะ ตี้ผ่านมาหลายพฤหัส ก็ได้อยู่ต่อไปเถิง 5 ทุ่ม แตนหลวงป้อต้านเจ้าคุณ แล้วก็วันนี้นี่จะอยู่ตวยกั๋นเถิง 4 ทุ่ม ปี้น้องต้านผู้ฟัง เถิง 4 ทุ่ม และก็ทุกวันเสาร์ ตั้งแต่เวลา 4 โมงเถิง 6 โมงแลง วันอาทิตย์ บ่ายโมงเถิงบ่าย 3 แล้วก็ 5 โมงเถิง 6 โมง เมื่ออาทิตย์ตี้แล้วนี่ต๋อนเย็นบ่ได้ปะสักกำ เนื่องจากว่ามีภารกิจเร่งด่วนตี้ต้องทำอะ กำสอนของครูบาอาจ๋ารย์ ของคนเฒ่าคนแก่ ปี้น้องต้านผู้ฟัง ตี้เปิ้นว่าไว้ เปิ้นว่าสุข เพราะว่ามีข้าวไว้กิ๋น สุข เพราะว่ามีแผ่นดินไว้อยู่ สุข เพราะมีกู้นอนนำ สุข เพราะมีแก้วแหวนเงินคำเต๋มใต้ สุข เพราะมีบ้านอยู่อาศัย ปี้น้องต้านผู้ฟัง สุข เพราะอยู่ใก้ปี้ใก้น้อง นะ กำโบราณแต่ก่อนเปิ้นว่า ปี้น้องบ้านใก้นี่ กิ๋นพริกกิ๋นเกลือว่ะ ปี้น้องบ้านไก๋มาลาบสนั่นเลย คนผู้ใดก่อกรรม กระทำชั่วหยาบ บาปหนานัก บ่ฮู้จักทำดีเปื้อจีวิต สร้างแต่บาปเวรก๋รรม หันใผผู้ใดทำดี ก็ผ่อเป๋นเรื่องผิดๆ อุปมาเป๋นเหมือนคนต๋าบอด คนเบาปัญญา อันนี้คือคนตี้ว่าเปิ้นไปเรื่อย ต๋ามหันแล้วว่าไปเรื่อย หันเปิ้นเป๋นดีมีกิ๋นก็หาเปิ้น โอ้ มันเยียะบ่ดีโล มันโกงเปิ้นโล เนี่ย มันทุจริต เนี่ย หันเปิ้นตุ๊กข์ก็หาเปิ้นขี้คร้าน เนี่ย อันศีลธรรมนำคนหื้อป๊นผิด ฮู้จักกึ๊ด ฮู้จักทำ ฮู้สำนึก อันศัตรูหมู่คนพาลมักจะคอยทำก่อกิ้ง ดั่งลิงหลอก มักอู้ย้อนยอกกลับไปกลับมา คืออู้ปิ้นไปปิ้นมา บ่มีความจริงใจ๋กับใผ เป๋นคนตี้บ่แน่นอนนะ คนกิ้งกอกเนี่ย เป๋นคนตี้บ่แน่นอน วันนี้ว่าอย่าง วันพูกว่าอย่าง เป๋นคนตี้เอาใจ๋ตั๋วเก่าว่า ว่าหื้อเปิ้นติ๊กๆ นะ ว่าหื้อเปิ้นติ๊กๆ เปิ้นทำดีก็ว่า เปิ้นทำฮ้ายก็ว่า เปิ้นบ่เยียะอะหยังมันก็ว่าหื้อเปิ้น คนไร้ความกึ๊ด ชอบกึ๊ดในสิ่งตี้ตรงกั๋นข้าม ชอบก่อความสับสน ชอบคดเคี้ยว ยุหื้อคนอื่นเปิ้นเบียดเบียนกั๋น เหมือนคนสิ้นศีลธรรม บ่เอาธรรมะมานำจีวิต ปี้น้องต้านผู้ฟัง นะ บ่สนใจ๋ธรรมะธรรมโมอย่างสักอย่าง เปิ้นว่าทำดีได้ดี ทำบ่ดีได้บ่ดี มันตึงบ่เจื้อ นะ คนแบบเนี้ย ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่าในตี้สุดจะลำเค็ญ จะทุกข์เข็ญ อยู่ตี้ไหนก็บ่มีความสุข ก็คือบ่มีความสุขตางใจ๋ เป๋นคนตี้ห่างไก๋จากศีลธรรม เปิ้นว่าบ่ดีมันเจื้อ เปิ้นว่าจะไปเยียะมันเยียะอยู่ อันนี้เป๋นคติ ปี้น้องต้านผู้ฟัง สุภาษิต ตี้เกยได้ยินครูบาอาจ๋ารย์เปิ้นว่าไว้ ก็มาอู้หื้อฟัง คติสอนใจ๋ ก๋านฮู้จักระบาย จ้วยหื้อสบายใจ๋ ถ้าเฮามีหยังอัดอั้นอยู่ในใจ๋นะ แก้บ่ตก กึ๊ดก็บ่ออก จะบอกหื้อใผก็บ่จ้างบอก ปึกษาใผก็บ่จ้างปึกเนาะ หาคนตี้ไว้ใจ๋ ตี้เคารพนับถือ ระบายหื้อเปิ้น เปิ้นก็จะได้ชี้แนะ พอได้ฮู้จากก๋านชี้แนะของผู้ตี้เฮาไว้วางใจ๋แล้ว มันจะจ้วยหื้อเฮาเบาอกเบาใจ๋ เพราะได้อู้ปัญหาตี้คับใจ๋มาเมินออกไปหื้อเปิ้นฟัง แต่ถ้าเอาไปอู้หื้อคนตี้กิ้งกอกอย่างตี้ว่าตะกี้นะ มันจะเอาเฮาไปซ้ำเนาะ มันบ่ซ้ำต่อหน้าเฮานะ มันจะเอาไปซ้ำตางอื่นปู้น ตางเหนือตางใต้ปู้น เออ วันนั้นก็มาอู้กูฟังเนี่ย หาว่าผัวมันอย่างอั้น ลูกมันอย่างอี้เนาะ สมน้ำหน้ามัน มันมีนะ ปี้น้องต้านผู้ฟัง คนตี้บ่หวังดีกับเฮา มันซ้ำจะซ้ำเฮาติ๊กๆ แต่คนตี้เปิ้นมีจิตใจ๋เป๋นศีลเป๋นธรรม เปิ้นจะมีความเอื้อเฟื้อ เปิ้นจะแนะในตางตี้ดี แล้วเปิ้นก็บ่เอาอู้ บ่เอาไปอู้ใผนะ อันนี้ก็สำคัญเหมือนกั๋นเนาะ ปี้น้องต้านผู้ฟัง บ่ว่ารถ บ่ว่าเฮือ บ่ว่าเครื่องยนต์ เครื่องบิน ก็จะต้องมีต่อไอเสีย แม้แต่น้ำเนี่ยยังมีต่อระบายเลย โรงงานโกดัง สถานตี้มืดตี้ทึบเนี่ย ก็จะต้องมีป่องลม เพราะฉะนั้นเฮาบ่ดีเก็บอารมณ์บูดไว้คนเดียว บ่ดีเก็บอารมณ์บูดไว้คนเดียวเน่อ ปี้น้องต้านผู้ฟัง บางคนเอาไปลงตี้บ้านตั๋วเก่า อารมณ์บูด ลงจะใด ตืบตี๋นขั้นไดพ่อง ยู้ประตู๋ประสดพ่องบั้ง ดีมันไปยู้น้ำหม้อเนาะ สมัยนี้เปิ้นบ่ใจ๊น้ำหม้อกั๋นละ ถ้าใจ๊น้ำหม้อ ยู้น้ำหม้อตกฮ้านน้ำหม้อ แตกบุ๊บ คนเฮาถ้าเก็บสิ่งตี้บ่ดีอึดอัดไว้ในตั๋วเก่าน่ะ มันจะก๋ายเป๋นคนเน่าใน อยู่ตี้ไหนแป๋งหน้าบูดวันค่ำ สุภาษิตคติเตือนใจ๋ สังคมใดถ้าอยู่ตวยกั๋นและร่วมกั๋น ร่วมกั๋นกึ๊ด ร่วมกั๋นทำนะ อันใดจะดี อันใดจะฮ้าย จ้วยกั๋นกึ๊ด มีความสมัครสมานสามัคคี สังคมนั้นอยู่เย็นเป๋นสุข ถ้าสังคมไหนอยู่กั๋นแบบขาดน้ำใจ๋หรือแล้งน้ำใจ๋ บ่มีความสามัคคี แบ่งกั๋นเป๋นพรรคเป๋นพวก อันนั้นครูบาอาจ๋ารย์กล่าวไว้ว่าเหมือนคนอยู่ในโลกแคบนะ อยู่ในโลกแคบ เหมือนอยู่ในกะโหลกกะลาควบไว้ ปี้น้องต้านผู้ฟัง ไปไหนบ่ได้ มันตึ๊กอั้นน่ะ บริวารมาเพราะน้ำใจ๋มี บริวารหนีเพราะน้ำใจ๋ลด บริวารหมดเพราะน้ำใจ๋แห้ง อันความจริงหนีจริงสิ่งนี้ยาก กิ๋นปูนมาก ฮ้อนต๊องมาก บางคนกิ๋นปูนฮ้อนต๊องเนาะ หันเปิ้นอู้กั๋นยามหัว สงสัยมันต้องเล่าขวัญกูแน่ โคตรเนี่ย ติ้วสิ้นตืบตี๋นเสียเปิ้นก็มีนะ คนหันแก่ตั๋ว ครูบาอาจ๋ารย์กล่าวว่าเป๋นคนตี้สกปรก คนหันแก่ตั๋ว หันแก่กิ๋น หันแก่ได้นะ มันเป๋นคนตี้คบบ่ได้เน่อ ปี้น้องต้านผู้ฟัง เปิ้นว่าเป๋นคนสกปรก คนเฮาอยู่ตวยกั๋นในสังคม ชุมชนหมู่บ้าน เฮาจะต้องปลูกไมตรี อย่าหื้อฮ้าง สร้างบุญกุศลไปเรื่อยๆ อย่าหื้อมันโรย แล้วจึงจะมีความสุข ปี้น้องต้านผู้ฟัง อยู่ตวยกั๋น จะต้องอยู่ตวยกั๋นแบบสมัครสมานสามัคคี จะต้องอยู่ตวยกั๋น อยู่ร่วมด้วยช่วยกั๋นนะ ปี้ฮู้สองน้องฮู้นึ่ง ปรึกษาหารือกั๋น เอาตี้ถูกว่า จะไปเอาใจ๋ตั๋วเก่าว่า อย่างเงี้ยอยู่ม่วน จะอยู่เย็นเป๋นสุข สุภาษิตแถมกำนึ่ง นกบ่มีขน คนบ่มีเปื้อน ยากตี้จะประสบความสำเร็จได้ เจื้อว่าหลายท่านหลายคน ต้องเกยได้ปบปะกั๋น กับกำว่าก๋านคบคน ยังคงเป๋นสิ่งตี้ทุกสังคม ของทุกยุคทุกสมัย ต่างก็ยังหื้อความสำคัญเกี่ยวกับเรื่องดังกล่าว คือก๋านคบคนเนี่ย ก๋านสมาคมกับคนตังหลายเนี่ย อันเนี้ยมันเป๋นเรื่องปกติธรรมดาของสังคมอะ บ่ว่าสมัยไหนอะ ปี้น้องต้านผู้ฟัง ต้องมีเปื้อนมีฝูง อาจจะต้องมีก๋านสังสรรค์พบปะหารือกั๋น อันนี้ยังมีความสำคัญอยู่ ก๋านประกอบกิจก๋านใดก็ต๋าม บ่ว่าน้อยหรือใหญ่ หรือว่านัก ถ้าลองเฮาทำเพียงคนเดียว ปี้น้องต้านผู้ฟัง บ่มีมิตรสหาย บ่มีหมู่คณะ มาร่วมด้วยจ้วยกั๋นเนี่ย มาคอยหื้อกำปึกษาเนี่ย บ่มีผู้สนับสนุนอะ งานนั้นยากตี้จะปะกับความสำเร็จ งานใดก็ต๋าม ปี้น้องต้านผู้ฟัง ตี้มันจะเป๋นไปด้วยความราบรื่น จะมีจื้อมีเสียงนะ จะดูดี ไปตี้ไหนเปิ้นก็ฮู้ ไปตี้ไหนเปิ้นก็เล่าก็ลือ เปิ้นอยู่ตี้ไหนตี้บ่า เปิ้นก็ใค่มาฮู้มาหัน เพราะว่ามีก๋านบริก๋าน มีก๋านร่วมด้วยช่วยกั๋น มีก๋านประสานหน่วยงานต่างๆ ประสานความร่วมมือ หรือฮ้องง่ายๆ ว่า มีตี้ปรึกษานะ งานนั้นสำเร็จได้ ก๋านงาน หรือว่าก๋านทำงานหื้อมีประสิทธิภาพนั้น จ๋ำเป๋นจะต้องมีเปื้อน หรือว่ามิตรสหาย หรือผู้ร่วมงานดีๆ นะ ถ้าเฮามีเปื้อน หรือว่ามิตรสหายตี้ดี ก็จะทำหื้อกิจก๋านงานนั้นๆ เกิดความรุ่งเรือง ความเจริญก้าวหน้า แต่หากมีเปื้อนหรือมิตรสหาย คนร่วมงานตี้บ่ดี ปี้น้องต้านผู้ฟัง อันนั้นน่ะ มันจะไปปะความล่มจม โบราณเปิ้นว่า แข่งอะหยังแข่งได้ แข่งบุญวาสนานั้น โบราณกล่าวไว้ว่าแข่งกั๋นบ่ได้นะ มีนิทานเรื่องนึ่ง เมินมาละ ในป่าหิมพานต์แห่งนึ่ง มีพระฤๅษีผู้รู้ญาณองค์นึ่ง นั่งปฏิบัติภาวนาอยู่ ขณะนั่งสมาธิเข้าฌานอยู่นั้น ได้มีภาพปรากฏหื้อหันว่าภายในบ่กี่วันตังหน้าเนี่ย นายสารถีคนเลี้ยงจ๊างของพญาเจ้าเมืองเมืองเนี่ย จะได้เป๋นพญาเจ้าเมืองอยู่ เมื่อฮู้ด้วยญาณก็สยองขึ้นบนอากาศไปปรากฏร่างตี้หน้าบ้านของนายสารถี ซึ่งเวลานั้นนายสารถีกับผู้ตี้เป๋นภรรยาก่ำลังเตรียมข้าวป๋าอาหารเปื้อจะนำแล้วก็เดินกั๋นออกไปถวายสมณพราหมณ์องค์นึ่งนอกประตู๋เมือง เมื่อพบพระฤๅษีมายืนอยู่ตรงหน้าเรือนก็ดีใจ๋ ว่าเจ๊าวันนี้บ่ต้องออกไปนอกเมืองละ แล้วก็จวนกั๋นเอาข้าวป๋าอาหารนั้นถวายพระฤๅษี พระฤๅษีก็หื้อปอนแล้วก็มอบอาหารคาวหวานนั้นหื้อกับสองสามีภรรยา พร้อมกับกล่าวว่า สองสามีภรรยา สูเอาปิ๊กไปกิ๋นตี้บนบ้านตั๋วเน่อ เฮาฮับแล้ว แล้วหื้อสูเจ้าตึงสองคนนั้นเตรียมเนื้อเตรียมตั๋ว บ่จ๋ำเป๋น ในระยะ 2-3 วันนี้ห้ามออกไปไหนเด็ดขาด เพราะแถม 3 วันตังหน้าเนี่ย เจ้าตึงสองคน สองสามีภรรยาเนี่ย ผัวเจ้าจะได้เป๋นพญาเจ้าเมือง ฝ่ายเมียก็จะได้เป๋นพระมเหสี เอา 3 วันเนี่ย หื้อเจ้าพักผ่อนหื้อสบายใจ๋เน่อ เนาะ และห้ามไปไหนเด็ดขาด แถม 3 วัน เจ้าตึงสองคนจะได้ครองบ้านครองเมือง พูดจบพระฤๅษีสยองขึ้นบนอากาศ ปี้น้องต้านฟัง ไปยังอาสรมของตั๋วเก่าในป่าหิมพานต์ หลังจากนั้นแถมบ่เมินเต้าใด มีพญาเจ้าเมืองแถมเมืองนึ่งยกทัพ บ้านล้อมเมือง ในก๋านนั้นน่ะ ได้ทำก๋านฆ่าฟันอำมาตย์เสนาตี้ฮักษารอบนอกของเมือง ล้มต๋ายกั๋นหมด ปี้น้องต้านผู้ฟัง ส่วนตี้บ่ต๋ายก็ปากั๋นหนีเข้าแพะเข้าป่า จาวบ้านจาวเมืองตี้อยู่นอกเมืองก็ปากั๋นหนีต๋าย พ่องก็ข้ามน้ำ พ่องก็เข้าป่า สร้างความโกลาหลเป๋นอย่างมาก ความนี้ทราบเถิงพญาเจ้าเมือง จึงได้รับสั่งหื้อสองสามีภรรยาเลี้ยงจ๊างเข้าเฝ้า ก็คือสองสามีภรรยาตะกี้น่ะ ตี้หื้อข้าวเป๋นตานแก่พระฤๅษี เมื่อตึงสองเข้าเถิงท้องพระโรง เดินทางเข้าไปตางหน้าพระพักตร์ของพญาเจ้าเมือง ในขณะนั้นพญาเจ้าเมืองกำเหสีก็ถอดเครื่องทรงของตั๋วเก่า แล้วก็จ๋ำหื้อสองสามีภรรยา สูตึงสองคนน่ะ ถอดเสื้อถอดผ้ามาหื้อข้า หื้อโล เขาก็ถอดเสื้อถอดผ้า แล้วเอาเสื้อผ้าของพญาเจ้าเมืองมานุ่งแตน ส่วนพญาเจ้าเมืองกับพระมเหสีก็เอาเสื้อของคนเลี้ยงจ๊าง ตึงภรรยาน่ะไปนุ่ง หลังจากนุ่งเสร็จเรียบร้อยก็ประกาศเต๋มห้องพระโรง ประกาศหื้อหมู่เสนาอำมาตย์ตังหลายได้ฮับทราบ บัดนี้ข้าขอมอบเมืองของข้าเนี่ย พร้อมกับราชสมบัติทุกอย่างหื้อสองสามีภรรยาคนเลี้ยงจ๊างตึงสองคนนี้ หื้อเป๋นพญาเจ้าเมืองครองราชสมบัติแตนข้าตั้งแต่บัดนี้เป๋นต้นไปโล โอ้ พระฤๅษีองค์นั้นอย่ามาตั๊กแม่นแต๊แม่นว่า 3 วันเจ้าจะได้เป๋นพญาเจ้าเมืองนะ เมียของเจ้าก็จะได้เป๋นมเหสีของพญาเจ้าเมืองว่ะ โอ้ พระฤๅษีองค์นั้นเก่งแต๊เว้ย ใค่เซาะหาโธ่ อยู่ในป่าปางตังใดบ่ฮู้เนี่ย พร้อมกั๋นนั้นพญาเจ้าเมืองและมเหสี หลังจากเอาเสื้อผ้าของคนเลี้ยงจ๊างมานุ่ง แล้วเอาชุดของตั๋วเก่าหื้อคนเลี้ยงจ๊างนุ่งแตนนะ ก็เดินออกจากท้องพระโรงปะป๋นกับคนตังหลาย แอบหนีออกนอกเมืองไปอะ ปี้น้องต้านผู้ฟัง ฝ่ายสองสามีภรรยาก็ตั้งสติ เพราะเรื่องเนี้ยฮู้มาจากพระฤๅษีบอกล่วงหน้าไว้แล้ว ก็สั่งหื้อเสนาอามาตย์ตี๋ก๋อง หื้อมีเสียงสนั่น สนั่นบ้านสนั่นเมือง เพื่อเรียกหื้อจาวบ้านจาวเมืองตังหลายมาประชุมชุมนุมกั๋นในท้องพระโรง เมื่อคนตังหลายมาพร้อมกั๋นแล้ว เขาก็ประกาศว่า ถ้าจาวบ้านจาวเมืองตังหลาย ตึงหญิงตึงจาย เด็กละอ่อนน้อยเนาะ จ้วยกั๋นฮักษาบ้านเมืองได้ ผู้ใดมีอาวุธอะหยังก็หื้อเอามา บ่ว่าจะเป๋นขอบกจอบเสียม ไม้ดุ้นหลัวดุ้นฟืนนี่เนาะ ตี้ใจ๊เป๋นอาวุธได้ เอามา เปื้อเฮาจะได้ต่อสู้ศัตรู๋กอบกู้บ้านเมืองเฮาไว้นะ เมื่อเฮากอบกู้บ้านเมืองเฮาได้ เฮาชนะศัตรู๋แล้ว แก้วแหวนเงินคำ ราชสมบัติต่างๆ ในท้องพระคลัง เฮาจะมาจัดสรรแบ่งปั๋นหื้อได้เต้าเดียวกั๋นหมดเนาะ บ้านเฮาจะบ่มีคนตุ๊กข์ละต่อไป จาวบ้าน ปี้น้องต้านผู้ฟัง บ่ว่าละอ่อนคนใหญ่ต่างก็ปากั๋นไชโยโห่ร้องละ ว่าบ้านเฮาเมืองเฮาจะบ่มีคนตุ๊กข์ละ เปิ้นจะเอาแก้วแหวนเงินคำตี้มีในท้องพระคลังมาแบ่งหื้อเต้ากั๋นหมดเนี่ย ก็ปากั๋นน่ะ ปี้น้องต้านผู้ฟัง มีขอบก มีจอบ มีเสียม มีสาก มีมอง มีมีดงอง มีดงก มีดตัดหญ้า ก็ปากั๋นเอามาหมดน่ะ ปากั๋นเอามาหมดนะ แล้วก็ปากั๋นไชโยโห่ร้อง ปากั๋นลุกขึ้นตึงคืนน่ะนะ จ้วยกั๋นเข้าตี๋ทัพของศัตรู๋ แตกหนีกั๋นกระจัดกระจาย ปี้น้องต้านผู้ฟัง เพราะความสะล่าใจ๋อะ ว่าเมืองเนี่ยมันตึงอะหยังเฮาบ่ได้ละ เฮาจะยึดเมืองผู้ได้อะ เนี่ยเปิ้นว่าแข่งอะหยังแข่งได้ แข่งบุญวาสนา แข่งต๊าบ่ได้ คนเลี้ยงจ๊าง ตึงผัวตึงเมียได้เป๋นพญาเจ้าเมืองได้ 3 วันน่ะ ในขณะตี้ อันนี้ก็นำมาเล่าอู้หื้อฟัง ปี้น้องต้านฟังเป๋นข้อคิด ว่าก๋านตี้เฮาจะไปแข่งอะหยังอย่างคนเฮาเนี่ย เหมือนกับครูบาอาจ๋ารย์บอก ต๋ามีหน้าผ่อหน้าหมาเนี่ย เพราะฉะนั้นในฐานะตี้เฮาเป๋นจาวพุทธ ตี้เปิ้นฮ้องว่าพุทธบริษัท ป้อแม่ปู่ย่าต๋ายาย ตั้งแต่เฮาเกิดมาเนี่ย สิ่งตี้เฮาจ๋ำได้ ปี้น้องต้านฟัง ครูบาอาจ๋ารย์ ป้อน้อยป้อหนาน ป้อแม่ปู่ย่าต๋ายาย บอกว่า โอ้ บุญขนาด ตี้เฮาได้เกิดมาปบปะพระพุทธศาสนา ได้เข้าวัดเข้าวา อาบน้ำฟังธรรมเนี่ย ปี้น้องต้านผู้ฟัง เพราะธรรมะเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั้น ทั่วแผ่นดินทั่วโลกนะ ปี้น้องต้านผู้ฟัง เปิ้นสรรเสริญยกย่อง ว่ากำสอนขององค์พระสัมมาสัมพุทธเจ้านั้น สร้างหื้อคนสมานฉันท์ สร้างหื้อคนฮักกั๋น และแนะนำหื้อคนทำความดี โดยก๋านบำเพ็ญซึ่งตาน ตานนั้นก็คือก๋านหื้อตาน หรือให้ทาน ก๋านหื้อตานหรือให้ทานโดยตั้งอกตั้งใจ๋เพื่อจะทาน เพื่อจะทำบุญ หรือหื้อตานด้วยความเลื่อมใสศรัทธา ตานแล้วจิตใจ๋สะอาดผ่องแผ้วอิ่มอกอิ่มใจ๋ เวลาใดตี้เฮานึกเถิงตานนั้น ก็มีความปลาบปลื้มปีติยินดี ก๋านหื้อตานด้วยความเลื่อมใสศรัทธา ครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ ต้านได้กล่าวไว้ว่าจะทำหื้อเป๋นผู้ตี้มีความมั่นคงมั่งคั่ง จักเป๋นผู้ตี้มีทรัพย์สมบัติ ก๋านหื้อตาน โดยความเคารพอ่อนน้อม ละมุนละม่อม จักเป๋นผู้ตี้มีบุญปารมี ด้วยผลแห่งก๋านหื้อตาน ลูกหลานญาติมิตรก็เจื้อฟังสั่งสอนง่าย บ่เป๋นคนดื้อรั้น เป๋นคนดีของป้อของแม่ของปู่ย่าต๋ายาย ก๋านตี้เฮาตังหลายหื้อตานนะ ปี้น้องต้านผู้ฟัง ด้วยความเลื่อมใสศรัทธา เป๋นก๋านตานตี้เกิดจากใจ๋ หรือเกิดจากจิตใจ๋ตี้บริสุทธิ์ สะอาดผ่องใส ก๋านหื้อตานดังกล่าวมานี้เป๋นตี้มาแห่งบุญ ทำหื้อเกิดความเจริญก้าวหน้า ทำมาหากิ๋นก็มีแต่ความเจริญรุ่งเรือง ด้วยผลอานิสงส์แห่งก๋านหื้อตานด้วยความเลื่อมใสศรัทธา ทำหื้อคนผู้นั้นเป๋นตี้ฮักแก่คนตังหลาย ถ้าเป๋นผู้ใหญ่ ก็เป๋นผู้ตี้น่าเคารพนับถือ คนเฮาตังหลาย ปี้น้องต้านผู้ฟัง จะเยียะจะทำอะหยัง ถ้าทำด้วยความตั้งใจ๋แล้วย่อมจักเกิดผล หรือจะต้องมีผลตวยมา เหมือนน้ำจืมทรายบ่ขาด ปี้น้องต้านผู้ฟัง บ่แห้ง บุญจะสำเร็จด้วยก๋านแสดงความยินดี ชื่นชม ในความดีของคนอื่น อย่างอี้ก็ได้บุญละ ปี้น้องต้านฟัง เป๋นต้นว่าหันเปิ้นทำบุญ หันเปิ้นทำความดี อนุโมทนาสาธุ สาธุ เนี่ย ได้บุญละ ความเจื้อตี้ลบหลู่บ่ได้ ฝังไว้ใจ๊ว่าใส่บ่าแบกหาม สิ่งตี้บรรพบุรุษปู่ย่าต๋ายายเปิ้นปฏิบัติสืบต๋ามกั๋นมาก็คือผีบ้านผีเฮือนนี่ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์ป้อแม่ เปิ้นจะเคารพนับถือ ผีบ้านผีเฮือน ผีมนุษย์แห่เข้าอุ้มเส้าเต๋าไฟ ผีปู่ย่านี่ ทุกเดือน 9 เนี่ย ใก้จะเถิงละ ก็จะมีก๋านเลี้ยงผีปู่ย่ากั๋น ต้นผีปู่ย่าใผมีตี้ไหนไปกั๋นตี้หั้น อู้ไปอู้มาเวลาจะหมดละ ปี้น้องต้านผู้ฟัง ก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อนอนหลับฝันดีกั๋นกู้คน ตื่นมาก็หื้อมีโชคมีลาภ จากกับผม ป้อหลวงสว่าง ท่านอาจ๋ารย์ ขอสวัสดีครับ